코골이 치료 젊을 때 빨리 하는 게 좋으냐? 당연합니다. 우리 몸의 모든 문제, 충치가 됐어요. 아니면 뭐 어디 자그마한 피부 질환이 생겼어요. 모든 거 다 빨리 하는 게 제일 좋습니다. 조기 진화가 중요한데 코골이도 마찬가지죠. 왜 그러냐면 코골이라는 건 결국엔 뭐예요? 목에서 나는 소리, 뭔가 떨리는 소리, 자꾸 처져버리게 되거든요. 처지면 나이 드는 거랑 똑같은 거야. 그럼 그걸 끌어올려 붙이기는 힘들어요. 그러니까 처지기 전에, 얼굴도 주름 생기기 전에, 목젖도 처지기 전에 치료하는 게 좋고요. 처지지 않은 사람들은 조금만 손봐도 굉장히 효과가 좋아요. 근데 이미 다 처져서 쭈글쭈글해 이런 경우에는 치료해도 솔직히 효과가 떨어지기 때문에 치료는 조기 치료가 되게 좋습니다.